วัสดีค่ะ สวัสดีครับ พอทูนแฟมิลี่ฟาร์มจ้า ไก่กับไอ้กิฟลงมาเบิ่งคอกไก่ คอกไก่ เออ มาเบิ่งไข่ไก่ ก็มาเคลียร์คอกให้มัน อันมันไข่บ่อยู่ในคอก กับสิมาเก็บผักขึ้นไปกินมื้อแลงจ้า บ่มีผักกิน ลงมาเบิ่งฟาร์ม พอดีบิ๊กเอ็มกับแดเนียลไปวัดกับพ่อกับแม่ โจเซฟนอนหลับยายเอา บัดนี้ ไก่ก็เลยลงมาสวนกับไอ้กิฟจ้า เบิ่งรอบๆ นี่จ้า นี่แหละจ้า สา ไอ้หนองปลาที่พ่อตึกมื้อนั้น และอีกหนองหนึ่งอยู่ตรงโน้น บ่ได้ถ่ายให้เบิ่ง แต่ก่อนตรงนี้เป็นป่าของผักพายเด้เนี่ยจ้า มันนั่นแล้ง บ่มีฝนมันก็เลยตาย เดี๋ยวหน้าฝนสิเอามาให้เบิ่ง ไก่ก็เสียดายอยู่จ้า ช่วงอันสะเดาออกหลายๆ ไก่บ่ได้ถ่ายเบิ่ง มีแต่สะเดาเด้นี่จ้า และอีกสวนข้างบนโน่นก็อีก เบิดละ นี่แท่งไดขึ้นไปหดสวนจ้า ที่ไอ้กิฟเฮ็ดกับพ่อมื้อนั้น ไอ้กิฟเข้าไปเบิ่งไข่ไก่ในฟาร์ม กินผักนะ เดี๋ยวไปเอาผักมาให้ อู้ เจ้าตัวหน้าแดงๆ ออกไข่เด้อ ได้ขายแล้วเด้อ ออกไข่ เบบี้ อยู่ไปดูที่นั่นสิ อ๋อ มันไม่ได้ไข่แล้ว ป๊าป๊าเอาออกมาแล้ว ไม่มีใช่ไหม ลงสีข้าวหน่อย ไว้สีอัน ฮำข้าวปาย ไว้ให้ไก่กินจ้า เอาลังมาใส่อันเฟียง ใส่ฟาง ภาษาอีสานก็เฟียงอะจ้า ภาษากลาง ภาษาไทยก็เอิ้นฟาง ไอ้กิฟเอาใส่ฟางไปเฮ็ดอันหม่องให้ไก่มันไข่จ้า อาจารย์สิพาไปเก็บบักทันหวาน บักทันหวาน พุทรา ภาษาอีสานเอิ้นบักทันจ้า อันคนไทยเพิ่นก็เอิ้นอันพุทรา ผัดก่อนนี้ อันนี้เขียวเสวยเด้อนี่จ้า เขียวเสวยเพิ่งออก มะม่วงเขียวเสวยเพิ่งออก หมากใหญ่ๆ นี่ประมาณหมากหนึ่งก็เคิ่งกิโลแล้ว หน่วยมันใหญ่ บักทันหวานปีกายขายอันโลละ 10 บาทพุ้นเด้นี่จ้า ส่งเลยค่ะ ปีนี้อันเพิ่นว่าบักทันออกตลาดหลายว่าซั่น ไปข้างล่างก่อน Careful. ลูกหลายไปมาเก็บหมด สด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  อร่อย อร่อยอยู่แต่ หวาน ไป จะพาเบิ่งบักม่วงที่ห่อไว้ อุ้ย เบิ่งพี่น้อง ผิวกำลังงาม ผิวสวยเลย อีก 1 เดือนเก็บได้จ้ะ ห่อเราไว้ก่อน ไป อัน ตัดผักที่เฮาเอาหัวมันไปกินแล้ว เอาอันใบมันไปให้ไก่ อันพันไข่จ้ะ ไก่ก็มาเอาไปให้มันประจำแหละ ตูน ดอก อีตูน เฮ้ย มันอยู่หน้าได้ดิ มันอยู่หน้าได้ดิ มันอยู่หน้าหมาหน่อย อยู่หน้าสามตัว ที่อันไก่มักซื้อนมลงมาให้มันกินแล้วจ้ะ มันบ่มีแม่ กะหล่ำ กะหล่ำ ไก่เสียดาย เสียดายช่วงอันไก่ไปหาหน่อไม้กับไอ้กิฟกับอันซอยอันต่อยผักกะเดาขายแรกๆ แม่ตาบ่ได้พากันเฮ็ดคลิป พากันมีแต่เว้าซื่อๆ ยังบ่ได้เฮ็ด พอกะเดาเบิดแล้ว พากันมาเฮ็ดคลิป พี่น้องก็เลยบ่เห็นเนาะ ก็มีแต่อันแนวเฮ็ดให้เบิ่งบ่หลากหลายอันนะจ๊ะ เอาไว้เด้อ สิ้นปีนี้สิเฮ็ดให้เบิ่งหลายๆ เอาไปใส่กิน กินแต่หัวอาหารหลาย โอเค พอดีไปเอาบล็อกมา ให้กิฟแล้วเอาผักใส่ถังสิเอาไปให้ไก่กินจ้า ไก่กินจ้า ไก่กินผัก ไก่กินผักกะหล่ำ กะหล่ำ กินแต่หัวอาหารหลายแล้วอันนี้ หาผักหาอันหญ้าไปให้เรากินนำ เราอยู่ในคอกเนาะ ไก่ก็เลย เฮ้ย ไปเลยการ์ตูน มานี่เลย ตุ๊กตากับแมงโก้อยู่อันเถียงนาพุ้น เถียงนาน้อยของเรา อู้ น่าจะเถียงนา อยู่สวนบักม่วงพุ้นจ้า สวนบักม่วงอยู่ข้างเทิงพุ้น อันนี้คืออันสวนผักที่พากันปลูกผัก เห็นเป็นเสือกฟางอ่ะ เป็นฮั้วเป็นฮั้วนะ ที่แม่เฮ็ดไว้เป็นล่าวเป็นล่าวอาจารย์ บักถั่วเด้อจ้า ฝั่งทางพุ้นเป็นมะระ เดี๋ยวพาไปเบิ่ง ที่ไก่ว่าเอาซื้อมะระมาให้แม่ปลูกกันแล้วจ้า เกิดแล้ว เฮ้ย ไก่จะได้กินมะระแล้ว เอาใส่สิ แคน เอาไปเลย โอเค อันนี้บักทันไก่เก็บมาว่าหั่น บักทันหวาน เรื่องบักแตงหัวใหญ่ เบบี้มาดู สไปซี่ เอาไว้เป็น บักเขือจ้า เก็บไปลวกกิน อันมื้อแลงสิเฮ็ดแจ่วกะปิสู่ยายกิน กินข้าวกับยายสองคนเด้ มื้อแลงพ่อกับแม่อยู่วัด ตั้งอันบุญคุณอยู่วัดจ้ะ จะเอาบักเขือไปต้มสู่ยายกินเฮ็ดแจ่ว โอเค พี่น้อง เอากะหล่ำไปอีกกันนะ เอาใส่ดีกว่าเนาะ เทคไว้ดิ